계란이니까. 이건 콜카 아닌 것 같은데? 야, 아유, 야 이거 진짜 엽기다 엽기. 네, 이제 붙여요, 불. 여기서 뭐? 네, 여기다 구우면 돼요. 여기? 어. 여기다 지금. 그건 뭐지? 찌개요. 내가요. 돌려서 구멍을 3개 구멍을 맞춰야 돼요. 이걸 열어? 지금? 예. 오. 됐습니다. 뜨거워? 아, 이게 화구 역할을 하는구나. 삼겹살. 오 이게 어느 나라 산입니까? 그린벨산. 잘 보십시오. 아, 멕시코산이네요. 멕시코산 삼겹살. 맛있어 보여? 여기다가 삼겹살 하겠습니다. 아, 그러면 이거. 불이 아직 약하네. 가요. 영수하느라고 내려가는 저 트란지아지? 네. 트란지아야. 네, 트란지아. 가스가 있어 지금. 여기. 와, 좋잖아. 와, 그래. 그 따뜻한 거 놔두고. 그런 거 할 때는 진짜 이게 무슨 두꺼워? 쿠션이 있어요. 아. 그 정도로 두꺼워요. 이건 되게 얇더라고. 텐트는 되게 두꺼워. 근데 이거 시즈닝 한번 해야 되잖아. 안 한 거 같아.
눈 맞으면 되죠. 그런 거 신어야 돼. 어, 너 지금 바로 신어서 그래. 오늘은 몇 도까지 떨어진대요? 22도. 지금? 오 바로 바꾸는구나. 아 그거 두 개 여기다 갖다 놔야겠다. 그거 형님 쓰시면 되겠다. 있어요? 이런 거 있어요. 이거 엄청 따뜻해요. 오. 야, 부덕부덕. 야, 장난 아니야. 다시 한번 보세요. 와우. 야, 장난 아니다. 요 패딩 딱 스치면은 싹 타들어가. 패딩 한번 해봐요. 패딩 타나. 아니 안 할래. 즉석식이요? 즉석식인데, 자, 요렇게 생기고. 어디 거예요? 이거? 이마트 노브랜드. 노브랜드 거구나. 오케이. 아, 냄비가 또 바뀌었네. 카놀라유가 살짝. 포도씨유 아니에요? 카놀라유. 주방에 카놀라유가 있더라. 아우. 볶으시고. 보면 이렇게 해야 될까? 소스 무슨 소스입니까? 아, 토마토 베이스에 토마토 베이스. 쭉 짜주시고. 이런 토마토는 어느 나라 거야 지금? 이태리 거. 이태리 겁니까? 이탈리아. 자, 갑자기 와인이 땡기는데 이거? 와인이 있습니다. 와인이 있습니다. 와인이 샤인 머스켓 토마토 단 거 두 개 넣고 익혀서 토마토는 또 익히고. 오, 냄새가. 제주의 발명품 냄새가. 즉석 식품. 냄새가 끝내. 그러니까요. 우리야. 드랑고 쉘터에서 왜 저러고 있나? 얼굴은 어디로 갔나? 목 잘린 귀신이. 목 잘린 귀신. 근데 모 유튜버님께서 요게 좀 이렇게 올라갔다고 좀 이렇게 그러시더라고요. 이게 맞나요? 약간 올라간 게 맞는 것 같아요. 아, 올라가는 게 맞죠. 수평이 안 돼도 되죠. 그래야 안정적일 것 같은데요. 아, 그렇죠. 뭐가 흘러내리지도 않고, 네네. 그리고 너무 높이 올라가지 않고 네. 각도가 적당한. 이거는 뭐 수평이라고 봐도 될 것 같은데요. 네. 아, 근데 수평이 되는 것보다는 이렇게 살짝 올라가는 네, 게 그게 이게 안정적이죠. 안정적이고. 안 넘어지고. 아, 네, 그럼. 맞습니다. 굉장히 신경을 썼네요. 네. 아, 요 원어월 이거 참 탔어. 생각을 많이 하셨네. 화력이 지금 세기 때문에. 그렇지. 든근하게. 뭐 버터라도 해야 되는 거 아니야? 치즈? 버터가 있었어요. 술 취한 시골 PD. 이걸 이렇게 자른 것처럼 이렇게. 그렇게 하신다며요. 어떻게 할까요? 즐거우세요? 유튜브에 보면 왜 말씀을 안 하세요? 애들 둘이 가서 이게 그거잖아. 무진동 무진동 망치. 우리 시골 PD님 왜 말씀을 안 하세요? 오 좋다 진짜. 날로! 와. 좀 3등분 해주세요.
내가 볼 때 나도 내가 놀랬나? 내가 볼 때 애 교육이 안 좋아. 프라이팬 코팅 벗겨지는데? 이거 찍어야 되겠다. 이거 제가 먹겠습니다. 그 사이에 또 이게 악어새네 악어새. 자, 이거 먹는 사람은 악어새야 악어새. 이거 먹는 사람은 아. 일단 가리고 그다음에 악어새야 악어새. 야, 나 진짜 별짓을 다 하네. 유튜브 555명입니다. 아 지금 올해 1000명 돼야 됩니다 지금. 그 옥수수 톱질을 하시려고 그러셨어요? 아직 안 익었어요. 좀 안 더 익었어요? 해야 돼. 이거 한번 쳐야 될 것 같은데. 맛이 어떠세요? 옥수수 맛이네요. 이거하고 이거 두 개 한번 쳐야 될 것 같은데. 네, 이거. 어? 무신동이라서 하나도 안 아파. 이것도 한번 자르시죠. 아, 요. 누구시죠? 누군지는 안 가르쳐 줌. 야, 아유. 야, 이거 진짜 엽기다, 엽기. 출연료가 엄청 비싼데. 아, 주인공은 계란입니다. 자, 들어왔습니다. 자, 스마일. 액션! 오 맛있겠다. 김 나오는 거 봐. 와, 이야, 기가 막히네 그냥. 이게 뭐야 이게? 아유 못 먹겠다. 나 안 해 이거. 에이.